안녕하십니까? 저는 분당차병원 이비인후과 두경부외과 교수 길홍권입니다. 혹시 시청자 여러분은 우리 아이가 잘 때 코를 골거나 숨을 멈추는 증상을 보신 적 있으신가요? 아이가 코로 호흡을 잘 못하고 입을 항상 벌리고 있는 모습도 보신 적 있으신가요? 아이가 감기만 걸리면 목이 붓고 아프고 염증이 심하신가요? 이런 증상들은 편도 아데노이드 비대로 인해 생길 수 있는 흔한 증상들 중 하나입니다. 만약 일상생활이 지장이 있을 정도로 증상이 심하다고 호소한다면 이비인후과에 내원하셔서 적절한 검사와 치료를 받아보시는 것이 좋습니다. 오늘은 편도 아데노이드 비대에 대해서 알아보도록 하겠습니다. 저희가 인체 해부학적으로 인체에는 4가지 편도 조직이 있습니다. 구개편도, 인두편도, 설편도, 이관편도가 그것입니다. 이 중 구개편도를 일반적으로 목편도 혹은 편도라고 부르고 있고, 인두편도를 코편도 혹은 아데노이드라고 하고 있습니다. 편도는 일종의 림프기관으로 외부에서 들어온 유기물이나 항원을 걸러내고 침입한 세균이나 바이러스가 림프과 만나서 면역반응을 일으켜 항체를 형성하는 역할을 합니다. 면역학적으로 4살에서 10살까지 가장 활발하게 기능하며 15살에서 17살에 기능적으로 퇴화하는 것으로 알려져 있습니다. 편도 크기를 분류할 때는 프리드만 클래시피케이션이라는 걸 사용하는데요. 여기에서는 4단계로 분류하고 있습니다. 편도가 기도를 막는 정도로 구분하고 있는데요. 일반적으로 편도 비대는 50% 이상 기도가 막혀 있는 3단계 이상일 때를 말합니다. 내시경적으로 볼 때 2단계부터 3단계, 4단계까지 확인할 수 있고, 일부의 경우는 엑스레이로도 편도 비대를 확인할 수 있습니다. 아데노이드는 여러 가지 측정법이 있지만 내시경이나 엑스레이로 측정하였을 때 후비공을 얼마나 가리는지에 따라서 4단계로 구분하고, 역시 3단계 이상일 때를 비대하다고 말합니다. 출생 시에는 편도 아데노이드 크기가 매우 작은 편입니다. 그러나 대부분 환아들이 성장하면서 편도의 경우 5살에 비대가 심해지다가 12살 이후 퇴화하고, 아데노이드는 3세경 비대가 심해지면서 7살 이후부터는 퇴화합니다. 따라서 10살까지는 편도 아데노이드의 단순 비대는 특별한 증상이 없다면 병적으로 생각하지 않습니다. 다만 10살 이상에서도 비대 증상이 남아있다면 그 자체로도 치료가 필요한 병적 소견으로 생각해 볼 수 있겠습니다. 현재는 세균이나 바이러스의 반복적인 감염으로 인해 면역반응 불균형이 발생하고, 이로 인한 편도 림프 조직 비대가 원인으로 알려져 있고요. 일부에서는 간접 흡연 노출 또한 이러한 편도 아데노이드 비대를 일으킬 수 있다고 보고되고 있습니다. 소아에서 편도 아데노이드 비대에 의해서 발생하는 증상은 매우 다양합니다. 첫 번째로 수면 중 코골이, 무호흡, 입을 벌리고 자는 구강호흡 등의 증상이 있는 경우에는 편도 아데노이드 비대로 비롯된 소아 수면 무호흡 증상일 가능성이 높습니다. 특히 밤에 소변을 가리지 못하는 야뇨증, 엎드리거나 앉아서 자는 비정상적인 수면 자세, 낮 동안의 집중력 저하 및 만성 피로와 같은 증상이 추가적으로 관찰된다면 심한 수면 무호흡 증상으로 생각해 볼 수 있으므로 편도 아데노이드 절제술을 하는 것이 좋습니다. 두 번째로 편도 아데노이드 비대로 인하여 만성 상기도 폐쇄가 되어 낮과 밤 모두 입을 벌리고 호흡하는 구강호흡을 지속할 경우에는 구취의 원인이 됨과 더불어 소아의 안면 성장에 영향을 주어 치아 부정교합, 안면의 길이가 길어지는 아데노이드 얼굴의 원인이 됩니다. 따라서 이 경우 빠른 수술적 치료가 안면 변형을 최소화할 수 있습니다. 세 번째로 아데노이드 비대의 경우 코와 귀를 연결하는 이관을 막아 잦은 중이염 발생의 원인이 됩니다. 또한 후비공을 막아 콧물의 저류를 일으키고, 아데노이드 자체가 세균이 자라는 집 역할을 하여 부비동염을 발생시키거나 악화시키는 역할을 합니다. 이때도 아데노이드 절제술을 할 경우 증상의 빠른 호전을 기대해 볼 수 있겠습니다. 네 번째로 편도가 비대한 경우 잦은 편도염을 일으키는 원인이 될 수 있습니다. 감기가 걸렸을 때 붉은색의 비대한 편도와 희고 노란 삼출액이 관찰되는 경우에는 급성 편도염을 의심할 수 있는데요. 급성 편도염이 자주 발생하는 경우 편도 주위 농양이나 신경부 감염 같은 심각한 합병증이 발생할 수 있기 때문에 편도 절제술을 하는 것을 권유드리고 있습니다. 마지막으로 편도 아데노이드 비대가 있는 경우 성장 호르몬 분비의 비정상적인 조절로 성장 발육이 정상에 비해서 느리거나 빠를 수 있습니다. 이 경우 수술적 치료 후 성장 정도가 호전되는 경우가 많습니다. 편도 및 아데노이드 비대의 경우
증상이 없다면 사춘기가 되어 자연적으로 퇴화할 때까지 그냥 경과 관찰을 해볼 수 있습니다. 그러나 비대로 인한 증상이 있어 치료가 필요한 경우에는 수술을 시행하게 됩니다. 수술은 환자의 나이, 증상 등 여러 가지 요소를 고려하여 방법을 결정하게 되며 사용하는 수술기구에 따라서 일반적인 전절제술, 피타법 등 다양한 수술법으로 나눌 수 있습니다. 편도 아데노이드 수술은 이비인후과 수술 중에서 비교적 간단한 수술이지만 전신마취가 필요하여 부모님들이 고민하시는 경우가 많은데요. 저희 분당차병원에서는 마취통증의학과 교수님에 의해 직접 전신마취가 진행되어 마취 합병증 및 응급상황을 최소화할 수 있도록 마취가 진행되고 있으며 수술 후 퇴원하고 나서도 응급상황에서 대처할 수 있도록 소아응급실과 이비인후과 간에 연계가 되어 있어 안전하게 수술을 선택하실 수 있습니다. 지금까지 편도 아데노이드 비대의 증상, 진단, 치료에 대해서 알아보았고 다음 편에서는 부모님들께서 많이 궁금해하시는 다양한 편도 아데노이드 수술법에 대해서 좀 더 자세하게 알아보는 시간을 가지도록 하겠습니다. 감사합니다.